সাজাবো তোমারে আমার মনের মতো করে, সাথী গো এসো যদি আমারই ঘরে, আমি সাজাবো তোমারে। ঠিক জাগা মতন আইছো গো, বুঝছো নি? আর কতখান দূর অইবা? ও তো আইছো। আও, আও, আও। জাগা আছে নি? আমি সাজাবো তোমারে আব্বা। আমারে। ওগো, অইলা কটাই মিয়া, তোমার মেহমান রিসিভ করো বা। আমার মেহমান? আমার মেহমান কে, তাইন নি? তাইনরে তো আমি ভালা করি চিনলাম না। ও কিতা কও? আমারে চিনরায় না নি? আমি জাহানারা, তোমার জানু। আপনে জাহানারা, আমার জানু? চিনলাম না তো। ও হুনো চাইন, অখন ঢঙ্গর সময় নি, আমারে রিসিভ করো, আর আমার রুমটা দেখাই দেও, আমি একটু রেস্ট লই। হুনো চাইবা, হুনো, আমি চিনি না, জানি না, আমি কিতা আপনারে রিসিভ করতাম আর কিতা রুম দেখাইয়া দিতাম? বাবা, বাপ ধইরো না, বাপ ধইরো না। আম্মায় সবতা আমারে কইছইন, বুঝছো নি? আমি জানি। কিতা রে মতই? তুই কিতা জানোস? আর আম্মা ডাকছ কি? তুমি কিচ্ছু বুঝছো না। হ্যাঁ, বাবা, অউ বয়সে তুমি বউত বড় কারবারি। ছি! চুপ কর, কারে লইয়া বাড়িত আইছস? লইয়া যাগি বাড়ি, আর নাইলে উষ্টাইয়া বার করি দিমু। এ রে, রাগ করো কেনে? ও, বুঝছি। ফুয়ারে মনে হয় আমরার বিষয়ে কিচ্ছু কইছো না। সমস্যা নাই, আমি ফুয়ারে বুঝাইয়া কইছি। কিতা কইরা আপনে? এরে হুনউক্কা, আমার রাগ উঠার আগে আমার বাড়ি থাকি বারইয়া যাউক্কা। ও হুনো চাইন মাত, তোমার কথায় আমি বাড়ি ঘর ছাড়িয়া আইলাম, অখন আমি যাইমু কই? ও মাই, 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 অতা একটা মাত অইলো রে। আমি তোমারে পাইলাম কই আর করলাম কিতা? হ্যাঁ? ও ইতা কিতা কও? 6 মাস প্রেম করিয়া, অখন কও আমারে পাইলায় কই, আর করলাম কিতা? কিতা, কিতা? 6 মাস আমি প্রেম করছি নি, তাও তোমার লগে? এই বেটি, মাথা ঠিক আছে নি তোর? না তার হকল গেছে, ছিড়ি গেছে? আমি বুঝলাম না, 6টা মাস আমার লগে প্রেম করিয়া ফেসবুকো মেসেঞ্জারো চ্যাট করলায়, আর অখন কও কিতা ইতা? এরে হুনউক্কা, ফেসবুক, মেসেঞ্জার, ইতাত আমি চ্যাট করছি না রে সোনা। অউ দেখো, আমার একটা মোবাইলও আছে, আমার হিতা মোবাইলও নাই, ইগুর মাঝে চ্যাট করইন কিলা? তুমি কইবায় আর আমি মানিলাইমু নি? তোমার কিতা ফেসবুক আইডি নাই নি ইতা? ই কিতা মাতে বে? কিওর ফেসবুক আর কিওর আইডি? এই, আমার ফুয়ারে জিকাও চাই, আমার ইতা মোবাইলও নাই। ও পুত, তোমার ইমানে কও চাইন, তোমার বাপে ফেসবুক ব্যবহার করইন না নি? মাই গো, বাবায় যদি লুকাইয়া ব্যবহার করইন, তে তো আর আমি দেখরাম না। এরে, আমার গেছে কিন্তু সব ডকুমেন্টস আছে। বালায় বালায় আমারে ঘরো তুলবায়, নাইলে আমরণ অনশন অউ মুহূর্ত থাকি শুরু করলাম। হ্যাঁ, তুমি আমরণ অনশন করলায়, আমিও করলাম। হ্যাঁ, তুমি যত সময় আমার বাড়ি থাকি গেছো না, তত সময় খাইতাম না, মরি যাইমু। আচ্ছা, ঠিক আছে, দুইজনে করো না। বও, হ্যাঁ, আমি পঞ্চায়েতো গেলাম, দেখি পঞ্চায়েত লইয়া যাই। হ্যাঁ? তুই কিতা করবি? পঞ্চায়েত লইয়া আইতো। আমার কপালো দুর্গতি অইছে। দেখবা নে কুনদিন মন্তাজ আলী বরিয়াও রানী কুনবা বেট অইয়া মরি যাইবা, আর হকল মুখা ঠেকাইয়া যাইবা। সবরে ঠেকাইয়া যাইবা, একলা একলা জমিন চুয়ারতাম না গরু বাছু চুয়ারতাম। ইতা আছে নি ফুয়া এগু বেকামা? বেড়াত কুনানোর কুত্তা অকল, ধান কুন খাইতা পারলায় না, অত সময় ধরিয়া বেশ করি দিছলাম। অখন দেখছো সানিয়া তো অইছে, বাবায় দেখলে আমারে মারবা। ও বিষ্ট হলে, এ ভান্ডার ঘরর ভান্ডা। ইনো বইয়া বেকামার লাখান কিতা করে? কইছলাম নি গরু গুন্তর কুটা ডুলাইয়া দিতে নি, অনেক ঘাস পাইরা সাদা ময়দানো পড়ি থাকছই। আমি কাম করার মাঝে কবে তোরে খানি দিছি, আর বন্ধ বান্ধ যাইতা পারতাম না, আমি কাম করতা পারতাম না। তোমারে কতদিন কইতাম? কিতা পারতে না? আমি বন্ধ বান্ধ কাম করতা পারতাম না। ই চিল্লানি লাগাইছো মানে বাড়িত আইয়াও? না বে, ও গরুগু গাইটা দেখি যা খালি ময়দানো পড়ি থাকছে, ঘাস নাই, ওগুরে কইয়া গেছলাম নানি কুটাটা ডুলাইয়া ওবা সাইডে দি দিত জমিনে, লিচার জমিনে দি। আর ওখানটা পারতে না দেখি গরুয়ে বে বে ডাকে গিয়া। আরে কোন তোমার বাবা দিত আছিল না তোরে খানি? ইয়াল্লা, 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 তর্ক করিও না, থাবা মারি দাঁত ফালাই দিমু। এই, বেয়াদবি করিস না, বাপর লগে তো বেয়াদবি করইন না। ও কিতা করলে? শাসন করলাম। ও সিনা মাইকে তো শাসনর মাঝে তো দেখা যার দুই নম্বরি, চলা সইয়ানি শাসন করতে। একটা কথা আছিল নানি, আসলে নসল জমিনে ফসল, জমিন বালা থাকলে ফসল বালা থাকলো। এর লাগিও তো নানি জমিন বালা নাই, ফসল অইছে বাদ। তোমার কি আর কিতা আমার ফুয়ারে আমি আছড়াইয়া মারিলিতাম নি? বন্ধ কর, আতারি ফুরি বাতে যা। ও তা শাসন করতো, তুই গুলাম বাচ্চারে, আল্লাহ তাবা মারতে, আল্লাহ তাবা মারতে, গুলাম বাচ্চারে, আমারে তাবা কুদাইলিছে, কত বড় সাহস, তারুঙ্গা গুলামর ফুয়া। দেখছো নি মাইজি, দেখছো নি? কোন গুলামে তো গেছিল জমিন 2 কিয়ার, আর কোন গুলামে লইছিল, কোন গুলামে লইছিল মানে গরু দুইটা। আর অগুন্তর কারণে খালি আমার উপরে খালি জোর আর জোর, যা জ্বালা জোয়ান কি আছে বেটায় আমার উপরে জাড়িলা। জাড়িলার। খোদার ঠাটা পড়ি যাইবো তোর উপরে, বুড়া শয়তান। হুনছো নি বাতেশা বানু, আমার বাপে জমিন 2 কিয়ার থইয়া গেছইন, আমার বাপ বুলে গুলাম, আর আমি গরু দুইটা লইছি, অখন বুলি আমি গুলাম নানি, ও গুলাম বাইচ্চা। ইগুন যুদি না থাকতো নানি, খাইলিলায় অনে, সরকারি নানি টেকায় কুনু দিনও পেট ভরে না। একটা কথা আছে নানি, গিরস মানর নানি গরুর পাওত তারার রিজেক, গুলাম বাইচ্চা। তুমি তো বুঝতেও রাজি না, হঠাৎ যুদি কাম করিয়া নানি, ও আওরে বন্দরে ধরিয়া যুদি নানি রিস্কা ঠেলাইয়া খাইতায় তো টের পাইলায় অনে গো কপাসতর ফুয়া। গুলামর ফুয়া, মাহালর মাত হুনছো নি? গরুয়ে কুনুদিন খানি দেয় নি? ফেরতর ফুয়া, গরুয়ে তো খালি সেনা আর গোবর অতা দেয়। রিজেকর মালিক অইলা গি আল্লাহ, তুমার মাইজিরে জিকা করো। ও হুনো, হুনো, আমার বুলে মাইজি, বাতেশা, ফুয়াগুতারে এখনো স্বসম্পর্ক খান হিকাইতায় পারছো না নি? আমি ইতা হিকাইতাম পারতাম না, তুমি কিতা করো, তুমি হিকাও। কিতা হিকাইতায় গুলাম বাইচ্চা? কিতা হিকাইতায়? স্কুলো পড়ছিলে নি? পড়ছি তো, তুমি চিনো নি? কিতা? ক্লাস 2-ত পড়ছি না। নে, নে, এখন বাঁশি ভরি দিব। ও, মালিক আল্লাহ। গুলাম বাইচ্চা, বন্ধ কর কইয়া দিলাম। আস্তা কই না রাই দিমু, কইলজা মুখায়, কইলজা ছিড়িলাইমু। যা, যা, চিটাগাঙ্গি রশি গেছা লইয়া গুলাম বাইচ্চারে বান্ধিয়া থইমু, 7 দিনর মাঝে ছুটতে পারতে নায়, দেখবে নি। তুমি খালি এগুলা কিকিরি অনারছেন, কিকিরিতে কিকিরিতে আমার ফুয়াগুতারে হুকাইলিরায়। হুকাই গেছে, অত মোটা জন গঠনর গোড়া আছিল না নি, তুমার লাখান, মাত্তর লাখান, হুকাই আটি গেছি। ও সোনা মাই, ওগু হুকাই গেছে নি, উদর লাখান অইতে আছে, দরজা বায় হামাইতেও পারতো নায়, আর 2-4 দিন পরে ইলা যুদি খায়, তুরাতুরি কম বেশ অইলে একটা আত্তির বাইচ্চা লাগে, ওগুর হুয়াক টান দে নি, তুই ইঙ্গা হুয়াগির ঘরো হুয়াগি, গুলাম বাইচ্চা, বাপরে ডাকবায় বাপ নানি, আর খাবাইমু বেশ করি, বুঝবায় তুমি কুনু খানো কাম কাজ কুন্তা করো না। ইয়া মালিক, ও কিতা কইলা? তুমি দেখি আমার ফুয়াগুতারে নজর দিলা। থু, থু, থু। ছি, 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 ছি। ইয়া, আবার না বেটা, দূর। তোরে, তোর নজর লাগি যিবো গি, দেখরে নানি তোরে কিতা কইছইন। ইয়াল্লা রে সোনা, আমি তুমারে ফুয়াক করি দিছি, বুঝছো নি? নজর লাগতো না। আচ্ছা, আর দিও না। পাগলামির জুত দেখো বাবা, সে কি আর গিরে সেফাইয়া মারি ফালাই দিলা। দে, দে, থু, থু, থু। ওলা দেও, দেখবা না, নজর লাগতো না, এঙ্গা কপাসতর জাত অকল। পাগলর কারখানা ইন্না ঘর ভরি ফালাইছি। ও কিতা করলায় তে? তুমি কি আমার সেফ দি বড়াইলে, তারেও বড়াইলে? ফেরেতর ফেরেত কোন না, ফেনো শুনো দিলাইছে, আমো। তুমার ছিড়ানি অইছে না, ওলা ছিড়ার, ওই দেখো আমি তুমারে ছিড়াই। না, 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 না। অইছে নি? না, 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 না। এ, কিতা অইছে? তে কিতা লাগাইছো? বাস, আমারে মারে কিতা লাগি? তোর ফুয়া কিতা? ও, তুমার মারি দিছে নি? আমি বুঝছি না, আমি আর ও কইরা মারতাম আছলাম, তুমারে মারি। কেন হলো দেখা গো, তুমারে দেখলাম, কিতার লাগি তোরে হেঙ্গা করিলাম, এ জীবনে তোরে হেঙ্গা করিয়া পাগল জন্মাইলাম। গুলামর জাত অকল। জোয়ান কি দেখা দিছে, তুই নাই নি? গুলাম বাইচ্চা পাগল জন্মাইছি। একটা গান গাইলে না নি? আমি একটা গাইতাম অইবো। কেন হলো দেখা রে, মন্তাজর ঘরো আইলাম, মন্তাজে অখন আমারে খালি ফিটি ফিটি দেখিলায়। কেন হলো দেখা রে, মন্তাজর ঘরো আইলাম। মাশাআল্লাহ, আমার ফুয়ার গলাত তো যে মধুর কণ্ঠ, হে, আগে তো জানতাম না ইলা যে অত সুন্দর সুর আছে। দেখরায়নি, গরুর লাখান অগিয়া বেমরাইছে কত বই, লগির বুলে গলার সুর আছে। আমি যে অত সুন্দর করি আনাইয়া বিনাইয়া গাইলাম, আমার গানর কুনু নাম নাই, ফাকনি বেটি। জি না, তুমার কুনু নাম আছে নি যে নাম ধরে ডাকতা? ও বাতিজা, তুই যুদি অনুমতি দেস না নি, এগুরে পাগলখানাত দিলাইতাম, রাজি নি? কিতা কইলা? পাগলখানাত। আমার ফুয়ারে পাগলখানাত দিলে তুমারে কই পাঠাইবো, তুমি চিন্তাও করতে পারতায় না। ম্যাডাম, ঘরো যাওগি, তুমার লগে আমার বনতো না। যাওগি, আরে, ঘরো যাওগি। ঘরো আই। আরে, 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 বাবা, গেলা আটো দেখাই। কিতা, কিতা? OLA, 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 না, না, আটো বাবা। কিতা? ও, সোনা ভাই। আরেকটা মারো, সুজা করো। মারি দে, গুলাম বাচ্চা, ঘরো ওলা, যাও। ওলা আটে, কবে? আরে, আরে। শালা, তাই এক ফুরি জন্মাইছিল, আর আমি এক বেটা জন্মাইছিলাম, দেখি না, নাম আফজলি। হয়তো গুছাইছ খান এখনো রইছে, গুছাইছ খান এখনো রইছে, কুনুগুর টান চেষ্টা আছে নি, খালি খাইতে আর উগার ভর্তা, বুঝছো নি? আর ট্যাঙ্কিত যাইতা গুলাম বাচ্চা নকলে, এ বাচ্চা, এ গুফরর উড়াটা বাকর গিয়া দে, গুফরর উড়া বাকর গিয়া দে, তা দেই। ইয়াল্লা, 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 আখেরি জমানার আলামত দেখরায়। ও কটাই ভাই, ও কটাই ভাই। এগুরে আলো যাওগি, আলো যাওগি। আলো না রে ভাই, মনা, এবার দি উঠো। ওই, আমি কোনো, আইসি, মনাই রে, বিশ্বাস কর, আমি উনাকে চিনি না, তুই তো সিলেটি, আমি তো তাইরে চিনিও না, কই থাকি যাইয়া পড়ছে রে ভাই, আর আমারে বিপদি করছে। বুঝছি, তোমার মুখ কাপ করো, আগা, বাস, না, বাই। ওবা। তুমার যুদি ফুয়ার লগে আটতায়, তাইলে তুমি নু দেখি মনর সুখে তাইরে লইয়া ঘুমাইরায়, ইটা কিতা? ও হুনো চাই, আমার লগে ঘুমাইলুক না, বুঝা যায় আমার খেতার তো নাই, যাওয়াই যাবে না তুই। অবজেকশন, আমি ফুয়ার লগে আইছি না, আমারে ভালোবাসার লোভ দেখাইয়া আনছো, মোবাইলো প্রমাণ আছে। মনাই রে, ইতা বিশ্বাস করিস না, আমি স্মার্ট মোবাইল চালাইতাম পারি না, ইতা খানো খামাত। বেইমান, বাটপার, ধুকাবাজ। অসম্ভব, ইলা আন্দাজে তুমি আমারে গালি দিতায় পারো না, কই থাকি আইলায় তুমি আমার নবাব? আহা, কটাই ভাই, এরে রাগ করিও না, মাথা ঠান্ডা করিয়া মাতো। কিতা রে বা মনাই, মাথা ঠান্ডা করিয়া মাততাম? আমি ধরলামও না, ছইলামও না, এমনকি বিচারিরে দেখলামও না, আমি প্রেম করলাম কিলা রে বা? ভাইসাব, ওই দেখইন, আমার কাছে প্রমাণ আছে, সব তার ডকুমেন্টস আছে। আচ্ছা, দেখি চাই, দেখি চাই। ওই তো কটাই ভাইর ছবি, ওই তো হুতনো ছবি দিছে বিছনাত। কিতা কররায়, ভাত খাইছো নি, গুতা হুঙ্গা দেও। ছি, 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 নাউজুবিল্লাহ। আল্লাহর দোহাই, আল্লাহর দোহাই, আল্লাহর দোহাই, ও মনাই, ইতা ইগুত গেল কিলা? তে হুঙ্গা দিলায় কিলা? আমি যাই বেটা। হায় রে হায়, ও মনাই রে, ইতা সব ভুয়া রে বা, তুইও বুঝরে না। আমি কিতা অউ ধরনর মানুষ নি বেটা, কয়েকটা লস নি আমার। না, হি ঠিক আছে কটাই। কিন্তু তুমার ফুয়া মতইর মাতে বুঝা যার, বুঝছো নি? কেসকো ঘটনাটা পুরা সঠিক। ই আলার ফুয়ার মাত মাতিতা, বুঝছত নি? তে তো হেউ বেড়া লাগার, বুঝছত নি? হেউ বাড়িত লইয়া আইছে ঘুরে। আর এখন আটিয়া গিয়া তুমরার গেছে আমারে খালার বানার। হ্যাঁ, এরে কটাই ভাই। অউ যে দেখলাম মোবাইল, ভাবির মোবাইলর মাঝে যেতা ডকুমেন্ট আছে, হুঙ্গা মুঙ্গা, আরো কততা লেখালেখি রে বসু না, বুঝছো নি? তুমি ছুটিয়া যাইতা অইতে পারছো না। আর পারতায়ও না, অউ হামাইছো জানো। রাখ তো ডকুমেন্ট, আমি অনুসরণ করতাম না, বাড়িও দিলাম। জি না, কোনো বউ, কোনো তোমার ছাড়ি দিমুনি। হুনেন, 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 এরে বেটি, এরে হুন। আইজ কিবা আনা বিয়া 3 তালাক দিলাইতো রে। 3 তালাক দিয়া দেখো না, নারী নির্যাতন মামলা, লগে 5 লাখ টেকার মোহরানার মামলা দিমু তুমার উপরে। হ্যাঁ? হায় রে হায়, এরে কটাই, এক কাম। তুমারও মিয়া বউ নাই, বুঝছো নি? আইজ যতদিন ধরি লাড়ার বায় বুঝাইয়া বরিছে, অসহায় এখান। বেটিরে গছিলা। যাও ঘরো তুলো, কাজী একজন আনি। বুঝতে পারি দিমু হারামজাদা, কারে ভাবি ডাকলে। আচ্ছা, এক কাম কর। এই, আমার ওই যে লেবদা লেবদা সুন্দর সুন্দর আছে, এক কাম কর, ওগুলো তুই বিয়া করিলা রে বা। বিয়ার শাড়ি আমি দিমু নে, বুঝছত নি? অসম্ভব, আমি কেউরে লাইক করি না। তুমি ছাড়া মরমু, কিন্তু অনশন ভাঙতাম নায়। এ থাক তোর বাড়িত, আমি বাড়িত থাকতাম না, কুলা। আয়, ও বই, তুমি চিন্তা করিও না, বুঝছো নি? যেহেতু আইছো, ওখানো থাকো, আমি আইলাম, এক ব্যবস্থা করি। ও কটাই ভাই, এ রে, অন্য খারাপ চাই। ও ভাই, বালা বালা বুঝাইও কিন্তু। আই দেখা দিব, আই কথা দিব, দিলাম, দেখো ভাই। আমার বাড়ি তো, বাড়ি তো হইতো না। আমি ইটা গুলাম। আমি আর চিনি না। দেখাইয়া দিমু, কুনা কানান করবে, আমি দেখাইয়া দিমু গুলাম, বাচ্চা। আমি দেখতাম না রে, শোনা, দেখাইয়া দিমু, কুনা কানান করবে। বল, বল, বল। কি গুরে? মারস কেনে তারে? কি গুরে, তুই আমার বাড়িত আইয়া কিতা মাতরে অকল? আমি মতইরে চিনস না নি বেটা? আচ্ছা, বন্ধ কর গুলাম। তুমি তো, তোমার সদ্য গোষ্ঠী। এই, বাহ, বাহ, এটা কামে আইছি রে বা, চিল্লাইস না, বুঝছি তো, চিল্লাইস না, তার পোষা খরচ কেনে? এই নেফলর ঘরর ডেফল, আমার ফুয়ারে আমি মারমু না, কাটমু না, জব করমু, তুই এই আইনো বাধা দৌড়া কি গুরে? তুই কে রে? দূর মিয়া, ই হামোকা নিজর ফুয়ারে মাররা কেনে? মারার মানুষ রাখছি, মারবায় নে। হ্যাঁ? মারার মানুষ আছে, কারে মারতাম রে? আরে বাবা, এমন এগুরে মারবায়, এগুর মাথার কুনুগু নাই। আর যেগে মারতো, এগে মারতো না, এগুর মুখ মন, বুঝছো নি? তুমি শান্তি মতন মারতা পারবায় রে বা কাক্কু। এ বেটাই ভাই, আমারও মারার সুযোগ আছে নি? যতদিন অইছে রে ভাই, কেউরে মারছি না, আমার আতে খালি কামড়ার। মাইজিরে মারতাম পারি না, তাইন বড় মাইজি, বাবাও নানি বুড়ো অইলো, তো বড় নানি, এর লাগি মারি না। আমারও সুযোগ দিবে নি? ও হুনো, আমার উজান বাটি ফুয়ার মাত, এক পাগলে আরক পাগলরে হিকাইছে, এ মতই, এ মতই, কি করে রে আন্তাজি কানো গিয়া মারতো, ইতা কিতা চলাইয়া দেস, হ্যাঁ? আমার বাপরে, আমার বাপরে। ও হুন্ডা নি, তোর বাপরে আমরা মারতাম কেনে? হ্যাঁ? তোর বাপরে মারতাম কেনে? আমার বাপে এমন এক কাজ করছইন, বুঝছো নি কিতা? সমাজ বিরোধী কাজ, বুঝছো? ইয়া মালিক ও বাতেশা, ও তার লাগি তবে বাংলাদেশর মাঝে অত গজব, সন্তান অকলে বাপরে মারে, মা বাপরে অত্যাচার করে, এর লাগি তো আল্লাহ এক গজব বাদে আর গজব দেইন। দেখো নানি তা, একটু চিন্তা করো নানি, মা বাপ অইলা গি রে বাবা, তুমার তারার মাথার ছায়া, বুঝছো নি? মাথার ছাতা, ইতারে যুদি তুমি ছাতাও নানি জিও করো, প্রেম পিরিতির লাগি গিয়া মা বাপরে নির্যাতন করো নানি, ইতা আল্লায় বরদাস্ত করতা না, দেখবায় নে কিলা হান্নাইন আল্লায় দুজখর মাঝে। বাবা, কাক্কু, যুদি মা বাপে অবৈধ প্রেম করে, তারার শাস্তিটা কিতা কও চাই ভাইজান? এবলা কও চাইন দেখি, উত্তর দিতা পারো নি? উত্তর দেও দেখি, পারবায় নি? মা বাপে অবৈধ প্রেম, কে অবৈধ প্রেম করছে বে, তোর বাপে নি? অনুমান সঠিক। ওবা, আমার বাপে নু প্রেম করি বেটিগু লই আইছইন ঘরো। মোবাইলে মোবাইলে মাততা। ইতা কিতা কস বে ও মতই? এ রে, কানোর কইন্যা লই আইছে, কইন্যা কিতা দেখতে সুন্দর নি? এ রে, তুমি কইন্যা দেখতে সুন্দর নি, তুমি কিতা করতায়? লাম্বা জানি জিবরা। চিনো নি আমারে? জিবরা টান মারি কাটি ফালাই দিমু। দূর যা, নেগেটিভ মাইন্ড তোর মাঝে। আমি ইতা কুনতা কইলাম নি? আমি জানতাম চাইরাম, ফুত সুন্দর নি কইন্যা। আরে বাবা, তুমি সুন্দর দিনে কিতা করতায়? ইটা অইলো পরের হক। এ বাতাই ভাই। হ্যাঁ? বেটারে কইছত কেনে? হ্যাঁ। বেটা এগু লুভি বদমাশ। হ্যাঁ। সব সময় খালি অন্য মুখা চউখ ধোয়া। দেখো নি বে, দেখো নি, দেখো নি, দেখো নি বাজান। এ কিতা কইরে? কত বড় কথা কইরে, তুই মাতিস না, না করিয়া দিলামও আমার লগে, ও তুই। অখন কিতা করা যায়? বড় ধরনর কুনু ঘটনা ঘটবো উঠবো নি? না হকলে সুযোগ পাইবো বে। দূর বা, তুমি লাগাইছো আমার লগে একদম। ইনো অসামাজিক কাজ এটা চলের বা, মনাই চাচাও গেছইন, তুমি আমার লগে যাইবায় নি, গাঁওয়ালা দেখবা নি ইটা। অত অউ সুযোগর কথাও কইরাম, তুমার বাপে যে অঘটন ঘটাইছে, আমরা হকলে গিয়া বিচার করার সুযোগ পাইমু নি। ই পাইবা, ই পাইবা। যাইমু, অখন এক চুপ দিমু বাতেশা। এক কাম করিস নানি, ও ডেকা বাইচ্চাটারে ধরিয়া নানি, অনো ও গুয়ার গাছর লগে বান্ধিয়া থইস। এক জাগা খের দিস, বুঝছস, তার কুদাল কান্ত, বিকালে যাইমু কুনা করে। সবটা বুঝলাম, উবাতে, অত উড়াউড়ি করিও না, বেটিন্তর খবর পাইলিছো, আর অখন পাগল অই গেছো কি নানি? সাবধানে থাকবা, ওই বেটা, মতই। হরি হরি যেন তোর চাচা তখন, নাইলে কিন্তু তোর খবর আছে। মাই, মাই, হুনো, আমার জিম্মায় নিলাম বেটা, আমার জিম্মা আবার আইনা দিমু। ইগে বুঝেও না, ইগে বুঝেও না, খালি বিপদ আমার উপরে আইতে পারে, কইবে আমিও বেটির লগে গেছি গি, এর আগে খেদানির দরকার, আরে মতই। বাবারে আর খাবো। দেখিও বেটির গালা কান্দাত যাইবা না, না করলামু। তুমি কিতা লুচ্চা আমার জানা আছে ও। ও বেটা। এ বাতাই ভাই, খেয়াল রাখি, চরিত্র খারাপ মন্তাজ আলীর। আচ্ছা, রাখবা নি, আয় ঘরো আয়। দেখো নি কিলা বুদ্ধি করি গেছে রে সোনা, আমি ডরাইরাম তুমার কারণে অতিন চড়ি যায়। যাও তো, যাই করবে। এ রে, আর কোনো ফাইসলা না করলাম। ইয়াল্লা, ইয়াল্লা। হুনি যাও, আমার কথা। না, আর কোনো হুনি নাই। হায় রে, হায়। আর কোনো হুনি নাই। আলহামদুলিল্লাহ রে বা তুমি। হুনো গো। এই, হরি যা, হরি যা, হরি যা। হায় রে, হায়। ওলা, ও খবর। এই, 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 দেখাই দি। ওলো খবর হইয়া গেল কই? এই, হারামজাদার ফুয়া। আহা, তারে পাইবায় বাদে। অইলে আগে কও ঘটনা কিতা হাছা নি? কিওর ঘটনা বেটা? আমি তো এমলা কিচ্ছু জানি না। কটাই ভাই রে ভাই রে। জানি না কইলে অইবো নি? তুমি হারছো গাঁওর ডাকাতি করিয়া রে। আস্তা গাঁও নিয়া পুলিশে বান্ধিবো বা। এ বেটা, এবলা তুমরা একটা জিনিস কেনে বুঝো না? আমার কিতা অখন ফিরিত করার সময় নি? আমি যে বেটি বাগাইয়া লইয়া আইতাম। ও কটাই ভাই, ভাবি ইগু সুন্দর আছে নি? ওই, ওই, তোর মা সুন্দর আছে, বুঝছস নি? আরে, এক কাম কর, যদি পারস, তে ওগুতারে নিয়া আমারে উদ্ধার কর রে বা। না, না, তুমি শখ করি আনছো, ইনো আমি হাত দিমু কিলা বা? ও, হুনো, চাইবা শুনো, এই বেটা এবলা, আমার কিওর শখ বে? এই, এক কাম কর, ওগুতারে তুই গছিলা, আমি বিয়ার যাবতীয় খরচ দিমু রে বা। তে বাবারে বাঁচাও তুমরা। না, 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 অসম্ভব। ইটা আমি মানি না, আমার আপত্তি আছে। ও হুনো চাই শুয়োরর মাত, এই, তার আর আমার মাঝে যদি একটা সমঝোতা অই যায়, তে ইনো তোর কিওর আপত্তি রে? হাছা কথা, না তোর কুনু বদখিয়াল আছে রে মনাই? মন্তাজ আলী মানুষ অইলে নাই, পরর হকে কেনে তুই লোভ করস রে বা? এই, বেচারা আখেরি বয়সো একটা জিনিস খাইশ করিয়া আনছইন, তুই কেনে ইতা মুখা চাস? বাবা নাই, তার বুঝ ঠিক আছে রে বা। ওগুতা তারে গোসাই আমারে উদ্ধার কর, তোর আল্লাহর দোয়াই। দূর রে বা কটাই ভাই, এরে, ইখানো তো তুমি আমি মন্তাজ আমরা বন্ধু বান্ধব অকল, বুঝছো নি? ঘটনা কওয়ার দরকার নাই, বিয়ার ব্যবস্থা করতাম নি আমরা। দূর বেটা, চুপ কর, কিওর বিয়া বে? এই, তুমরা যদি আমারে বন্ধু মনো করো না নি, তে এই হারামজাদির হাত থাকি আমারে বাঁচাও রে বা দুইজন। না রে বা সোনা, বাঁচতে আসতে না, মরছো হাল্লা তুমি। এর বেটির মোবাইলো বুঝছো নি তুমার ছবি আছে, এর মধ্যে যে চ্যাট করছো, প্রেম করছো, সবতা আছে। হুঙ্গা হুঙ্গা যে দিছলায় পুতুল দি। কিতা যে এবলা কয়, চ্যাটম্যাট কিতা বে? এই, এর বাদে তো মেসেঞ্জার আলা মোবাইলও আমার নাই রে বা। হাছা কথা, আমার কটাই ভাই তো ই ধরনর মানুষ না, তাছাড়া কইছলাম কিতা? দূর বেটা খবিস খানোর। এই, বেচারা এক জিনিস খাইশ করি আনছে। তুই পরর হকে দি কেনে চাস রে? কিতা বেটা, এবলা খালি পরার হক, পরার হক করো। এ যদি তার নিজর হক মনো করিয়া নিতো চায়, নেউক, আমার কুনু দাবি নাই। নিতাম তো ঠিক আছে, কিন্তু আমার বাতেশা ইনো কুনু সমস্যা ঘটাইবো না কিতা চিন্তা করি পাইরাম না। হায় রে মন্তাজ, তোরে কিলা বুঝাইতাম, তুই এক কাম কর, তুই অউ বেটি অগুর লইয়া বাগিয়া যাগি চিটাগাং, আমি ভাড়া দিমু নে যা। একবারে খাস দিলে কইরায় তো কটাই ভাই। সাচ্চা দিলে কইরায়। কিওর তাইন খাস দিলে দিলাইতা, ইটা তো মুখ থাকি কইরে। এই মন্তাজ আলী, তোর তো বউ আছে, বেচারা লাড়ার ভাই বুঝা। বেচারার বউ নাই, বেচারা অত কষ্ট করি আনছে, তুই কুন বিবেকে কস নিতে গি? এই বেটা এবলা, তুই খালি বাধা দেস কিতা লাগি রে? তোর ইনো সমস্যা কিতা? আয় রে মন্তাজ আলী, তুই আমার লোক রে। একবারও বইতল। যাও, যাও, যাও। কুনু লাভ অইতো না। আমার মতো বেটারেও বেটিয়ে চয়েস করছে না, আরো খালফররা ওগুলো লইয়া যাইতে। যাও। সোনা মাই রে গো, অনশন করি মরিও না, খাইলাও। না, আমি খাবো না। আরে গো, হুনো আমার কথা, আগে খাইয়া জান বাঁচাও। বাবারে পাইতে অইলে খাইতে অইবো না নি? আর না খাইয়া মরলে কিতা পাইবায় নি বাবারে? কও চাই তুমি আমারে। কিতা কইতাম, তোর বাপে আমার লগে মিঠা মিঠা মাতিয়া চ্যাট করছইন, আর বাড়িত আইতে না আইতেউ রূপ বদলাইলিছইন। তোর বাপ আস্তা একটা বেইমান, আস্তা একটা বাটপার, আমার লগে বেইমানি করছইন। বাবা বেইমান অইতা পারইন, আমি তো আর বেইমান নায়। হুনো গো মাই, তুমারে মুই কথা দিলাম, থাকলে তুমি অউ ঘরোই থাকবায়, ইটা মতই মিয়ার ওয়াদা। আমার একটা ওয়াদা, বাঁচলে অউ ঘরো থাকিয়া বাঁচমু, আর মরতে অইলেও অউ ঘরো থাকিয়া মরমু। হুনো, অউ ঘরো থাকবায়, অউ ঘরো খাইবায়, বুঝছো নি? ইটা আমি কথা দিলাম, আমি তুমার ফুয়া গো, ফুয়া। বাবারে, হুনো, তুমার বাপে মিঠা মিঠা মাতিয়া আমার মন নষ্ট করছইন। অখন তুমিও মিঠা মিঠা মাতিয়া আমার মন আরো নষ্ট করি দিলাইতায় নি। আমি মিঠা নায় গো মাই, আমি মিঠা নায়। আমি যেখান কইরাম, হাছা কথা কইরাম। তুমার ভালার লাগি কইরাম, আমার কথা হুনো, বুঝো। এরে হুনো, আমি অখন কেউর কথা হুনতাম নায়, কেউর বুঝও বুঝতাম নায়। আমি অখন নিজর স্বাধীন মতে চলমু। হুনো গো মাই, স্বাধীন মতন চলতে অইলে বাইচ্চা থাকা লাগবো না নি, হে? হুনো রে পুত, যে জীবনো কটাই নাই, ই জীবন আর বাঁচিয়া থাকি লাভ কিতা? আম্মা গো, তুমি যুদি মরি যাও, আল্লায় আমারে ক্ষমা করতা নায় রে গো মাই, আল্লায় ক্ষমা করতা নায়। কেনে রে বাবা, তুমি কিতা করছো? তুমি তো কুনু দুষ করছো না, যা দুষ করার তুমার বাপে করছইন। বুঝছি গো মাই, বুঝছি, বাপে দুষ করছইন, বাপর দুষে তো ফুয়ায়ও দুষে পাইছে গো মাই, অখান মনে করি। তুমি যততাউ কও না কেনে, তুমার বাপে যত সময় আমারে বিয়া করছইন না, আমার মন গলতো নায় রে পুত। এরে, মনে করো রে গো, আমি তুমার পেটর ফুয়া, আর পেটর ফুয়া অইয়া কইরাম রে, একটা অনুরোধ কররাম রে গো, আমার কথাটা রাখবায় নি, কও গো মাই? ওই তো, পেটর ফুয়া কইয়া ঠেকাইলিলে রে বাবা। এবলা কও কিতা কইতে, রাখার চেষ্টা করমু। হুনো গো মাই, আমার অনুরোধ অইলো তুমি পানি ফুটান খাইলিতায়, বুঝছো নি? আর হুনো, ই ঘর তুমি থাকবায়, বুঝছো নি? তুমি থাকতা নায়, কটাই মিয়াও থাকতা নায়, ইটা আমি ওয়াদা করলাম তুমার লগে, বুঝছো? খাইলাও, খাইলাও গো মাই। খাইতাম নি? ওই গো মাই, আলহামদুলিল্লাহ, খাইলাও। খাইলাও, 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 খাইলাও তো, সাব্বাস বেটি, সাব্বাস, সাব্বাস, সাব্বাস। খাইলাও, খাইলাও, খাইলাও। আশহাদু আল্লা ইলাহা ওয়া আশহাদু আন্না আবদুহু ওয়া রাসূলুহু। আল্লাহ, তুমি সর্বশক্তিমান, তুমি রহমান, তুমি রাব্বুল, তুমি আলামিন। বেটির ভিতরে যেন রহমতটা হারাইয়া দিছো, আমার বুঝটা যেন বেটিরে বুঝাইতাম পারছি আল্লাহ। শুকুর আলহামদুলিল্লাহ। সাবাস, সাবাস বেটি। বাঘের বাইচ্চার লাখান থাকবায়। ইখান তুমার বাড়ি, কটাইর বাড়ি নায়। আইজ তনি মনে করো তুমি আমার মা, আমি তুমার ফুয়া। ফাইনাল কথা, থাকবায় তুমি। উল্টা পাল্টা অইবো কটাই মিয়া, আউট তুমি। লও বেগ, লও বেটি বেগ, লও। গ্লাস ধরো আতো। এখন তো তুমার সবতা, গ্লাসও তুমার। যাও, ঘরো যাও, যাও। ওই যে বিছনা আছে পড়া, ওরা, বিছনাত ঘুমাও। যাও, নাও তো, যাও, রেস্ট লও, রেস্ট লও, তুমার বাড়ি ইটা। তুমার বাড়ি বেটি, আর একটা কটাই মিয়া তা বাবারে কইলাম, তুমি যাও বাড়িতে। মতই আদেশ। হুনো মন্তাজ আলী, তুমারে যেখান কইছি, অখান খালি তুমি মনো রাখিও, বুঝছো নি? ই বেটিগু আমি তুমারে গতাই দিমু, বুঝছো নি? এরে, ভাইয়ে তুমারে ঠকাইতাম না, বুঝছো নি? আচ্ছা, ও কটাই ভাই, তে তুমি নানি চাইও নানি আমার বাতেচারে হুনাইবায়, আমি গোপনে নানি বিলকিস আপার কলোনি থাকি দিমু। আচ্ছা, আচ্ছা। ইটা বাবা মন্তাজ আলী, হ্যাঁ? তুমার খাইয়া কুনু কাম নাই, তুমি রাস্তাত খানোখা কটাই চাচার লগে গুলরায় কেনে? এই, বল তো, খানোখা কিলা? কত দরকারে গুলাম নাই নি রে। তুমার দরকার থাকে, আমার দরকার আমার বাবার লগে, আমার বাবার লগ ছাড়ো তুমি। ও মাই ভাই, ভাই, ইগু তো আড়ুয়া দেখিয়ার। এ রে, ওই, আবার যা। এ ভাই, সবাই যাওগি। আমরা বড় রিস্কে আছি রে, মনা। কেনে বা, বেটিগু লইয়া মাইর চলের নি, পুলিশ আনছো নি? ও মন্তাজ আলী, তোর ই ফাটাই গিয়া খবর পাইল কিলা? তুমার বিশাল বাইচ্চায় নু আমার বাড়িত গিয়া হকলতা কইয়া আইছে। ও মন্তাজ, তোর ফুয়া ইতা কিতা কর? তুই এক কাম কর, ধরো গুলো। তুই আমার গলার টিকলি বাটি দিয়ে বাটিলে। ইয়ার মারিলাই, বিসমিল্লাহ, ইয়া আল্লাহ, ইয়াল্লা, ইয়াল্লা, বাবা, বাবা, ছাড়ো। তুমি কিতা করো? মুরব্বি মানুষ, তুমি যদি খুন করিলাও, তে দুজখো যাইবায়। এই হারামজাদার ফুয়া, দুজখো গেলে তোর বাপ যাইবে, তুই নাই রে, তোর দাঁড়িয়ে তুই দিবে। ইয়াল্লা রে সোনা, তুমি কুন্তা বুঝো না। তুমি যদি মরি যাও, তে বেটির কিতা অইবো? বেটি নু স্ট্রোক করি মরি যাইবো অলান। চুপ কর, গামরি ডেঙ্গার ফুয়া, তুই হকলতা বুঝাত যাইস না, আর হকলতা মাতাত যাইস না। তোর মতো আড়ুয়া ফুয়া হকলতা তোর মুখেদি যায় না, বুঝছস নি? হঠাৎ তুই, এই, বিয়াক্কল, বিয়াক্কল লাখান থাকতে অইবে। তুমিও তো মুড়ে ডুব দিলায় কিলা। না, ডুব দিয়া দেখলাম বেটিগুরে ধরা যায়নি। কওয়া তো যায় না কার কপালো কিতা আছে, হ্যাঁ? কিতা, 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 কিতা? ও বাবা, ও পুত, বাবা রে, ও আব্বা, কও চাই তুমার মতলব কিতা? মতলব আর কুন্তা না রে বাবা, আমার বাবার যে মতলব, আমারও মতলব, আর কুন্তা না। হ্যাঁ? ও মন্তাজ, ইগিয়ে ইতা কিতা কয়? সবতা বুঝিলিছে নি তোর ইগিয়ে? না কটাই ভাই, তুমার অলা ফিফড়ার জান, হে কিতা বুঝতো, পাগল ছাগল, কিতা থাকি কিতা মাতের, ইতাত লগ ধরিও না। জি না বাবা মন্তাজ আলী, আমি আন্তাজে বকরাম না, আমি মতলবর মাত মাতিয়ার। চুপ কর, তুই মতলব কিতা বুঝস রে? আচ্ছা দেখি ক চাইন, আমার মতলব কিতা আর তোর মতলব কিতা? তুমার মতলব অইলো গি তুমি রে বেটিরে মাগনা বিয়া করিলাইতায়, আর আমার মতলব অইলো গি তুমি ছাড়ি দিলে আমি কেস করি লুবিলাইমু। বুঝছো নি? ও মন্তাজ, হুনছো নি তার আন্তাজ? যেমনে মারবো লাত গুলামর বাইচ্চা, এ? কুন দুন্দে আটের তোর ফুয়া? আহা, শান্ত অও, শান্ত অও। আইচ্ছা, ও কটাই চাচা, বুড়া মানষে যদি বিয়া করে নানি, তে মহরানা কত দেওয়া লাগে? আর আমার লাখান ইয়াং জুয়ান বেটাইন্তে যদি বিয়া করইন, তে কত টেকা মহরানা দেওয়া লাগে? ও তোর বাপরে জিকা কর, জীবনে কত আড়ুয়া দেখলাম, অইলে তোর লাখান জ্ঞানী আড়ুয়া অউ জীবনর পয়লা দেখলাম রে মনা। আলহামদুলিল্লাহ। চাচা, নজর দিও না, আল্লার মাল আল্লায় তো দিছইন। হাসানি, বাক, আমার কাছে বাক। যাইরাম, আমি মাইজিরে কইয়া পুলিশ লইয়া আইরাম। ও মাইজি। ও মন্তাজ, আগে ফুয়া সামলা। তুমি ডরাইও না কটাই ভাই, আমি উজ পলুয়ান মন্তাজ আলী, আমার উপরে আস্থা রাখো বা। ও মন্তাজ, আগে তোর ফুয়া সামলা, পুলিশ আনলে কোন দুর্দশা ঘটাইব রে বা আপনার। হাসানি, তে আমি যাই গিয়া গুলাম বাইচ্চারে সামলাই। ওরে বা, যা, যা। ইয়াল্লা, ইয়াল্লা, পাগলে বেড়া লাগাই গিয়া আরছে। দেখো চাইবা শুনো, আমি অখন কই যাইতাম? দেখো চাইবা শুনো, বাড়িত গিয়া তিন বেলা লাগবো। বানা ভাই, খুঁজবা যাইতাম। আপনার বাড়িতেও গিয়া পড়ি। মরলে না, এখনো কাফন দাফন করবা। কিতা রে, ও বেন্দা মতো? ব্যাপার কিতা রে? ব্যাপার কুনতা নায় বা, সামনে একটা বালিকার মৃত্যু। কিতা রে, ও মতো? তুই বালিকার মৃত্যু নিশ্চিত, কিতা বুঝাইতে চাইছ? তার মানে অইলো, আমি বুঝাইতাম চাইয়ার, আমার বাপের প্রেমো পইরা তরুণীর নিশ্চিত মৃত্যু অইতো পারে। কিতা মাতস রে বা, তোরে এমনে কইনি বেন্দা মতো, বেল ব্রেক ছাড়া এখন মাত মাতস। এই, ও বয়সো আরে কটা বারই গেল না কিতা তোর বাপু? না রে বউ, নয়া কুনতা নায়। হউ বেটির কথাই কইয়ার। তেমন বয়স বয়স নাই বেটির। না বেটা, কই বয়স? দেখলাম তো চাইয়া। এখনো মুতর মনে অয় গনু গেছে না, 7 বছর বয়স অইবো। চউখ থাকিতে অন্ধ তুমরা, বুঝছস নি বাপ আর ফুয়া? বালা টিকে সুনজরে চাইয়া দেখলায় না কেনে? ইগুর বয়স তো 40-র উপরে মারের। না রে বা মনাই চাচ্চু, এখন বিয়া শাদি অইছে না। অউ পয়লা প্রেম বাবার লগে, বুঝছো নি? কচি বয়স বা। হায় রে হায়, কচি বয়স অউক আর কচুর বয়স অউক, হেই বেটা। যেহেতু পরার ফুরি আইছে তোর বাপর লাগি, অয়। তাইলে তো তাইরে বিয়া করতায় না নি? অয়, অয়, আমি তো অখান বুঝাইবা। মানে বেটারে বেটিয়ে কয় বুলে আমার লগে ফোনে মাতছো, মেসেঞ্জারো মাতছো। বেটায় অস্বীকার করইন, কও চাইন কিলা বুঝাই বেটারে আমি? না, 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 ইলান তো অস্বীকার করলে অইতো নায়। জি। তাই কিতা না চিনিয়া আইলো নি? অখান তো আমি কইয়ার রে বা চাচ্চু। তোর বাপ কটাইরে আমার চিনাই লাগতো নায়, হে হুরু থাকি আছিল লতা কারবারি, বুঝছস নি? হে যেতা করছে আগে স্কুল জমানাত, ইতা সবতা জানা আছে। বাছা এক নামে তারে চিনইন, কটাই কইয়ারলে সব মানষে চিনইন, বাছা হুন। তারপরে বেটিগুতা খুব সুন্দর আছে, বাপরে বুঝাইবা যে বিয়াখান দিলাও, আর নাইলে চাচার লগে মাতিয়া দিলাও। দৌড় মিয়া, দৌড় মিয়া। আস্তাটা জীবন ধরি আমি দেখরাম, পরের ধনে তুমার লোভ, ইতা কিতা খাইছো? ই খাইছত বাদ দেও। বুঝিলিছি, বুঝিলিছি, যা বুঝরে রে, বয়স কম নাই, বুঝছো বেন্দা মতো। তুমি যে কারবারি, তুমার বাপ আরক কারবারি, আমার জানা আছে রে। তুমি যেন বাপে আর ফুয়া তলে তলে টেম্পু চালাইরায়, বুঝছো? তুমি যেন জানিয়া উনিয়া পরার ফুরিরে আনছো, আর অখন ঘর গাইট লাগাইরায় না রে। গাঁওর মানুষরে ডরাইয়া হয়তো তুমার বাপ বিয়ার ফিরিত বন না, কিন্তু একটা জিনিস জানিয়া রাখো, তুমি গাঁওর মানুষ যদি উছলি যাইন, তাইলে অবস্থা খুব খারাপ অইবো। বাবা, কিতা কইলায়, কিতা কইলায়? গাঁওর মানুষ উছলিতো? আমারে কও চাই, গাঁওর মানুষ কেনে উছলিতো? বেটিয়ে কিতা গিয়া বিচার দিছে ঘরে ঘরে, গাঁওর মানুষরে বুলে আমার বিচার করি দেও, কুনু অন্যায় মাত মাতিতো না, আমি মতইরে বিগড়াইও না, না করলাম। হুনরায় নি তার মাতি, বাপে না গুতে সুঙ্গা বড়ি মুতে, এই বেটা, এই, তুই কিতা কইতে চাইরে? তুমরা বাপ আর ফুয়া এক ঘরো থাকো, হ্যাঁ। এর মাঝেও বেটি এগু থাকে, হ্যাঁ? হ্যাঁ। তুমরা বেগানা দুই পুরুষ আর বেগানা নারী লইয়া এক ঘরর মাঝে আছো, ইতা খারাপ না নি দেখতে? বাবা, তুমি কিতা বুঝাইতায় চাইরায় মতইরে, হ্যাঁ? কিতা বুঝাইতাম? সবতাই বুঝি, হুনো। বউত সম্মান দিরাম চাচ্চু, বউত সম্মান দিরাম। আমি আর আমার বাপ আছি, আমরার ব্যাপার। তুমি না মাতো কেনে আমারে বুঝাও চাই? তুমার জ্বলে কেনে? জানে অলান কইরা ছাত্তি পরে দিকে তিলতাম। এই বেটা, হেই, হেই, পাগলর ঘরর পাগল। আমার কেনে জ্বলতো, তাই কিতা আমার মাউগ নি? আমার জ্বলতো। আমি তো সমাজ বাঁচাইতাম করিয়া, ইজ্জত বাঁচাইতাম করি, গাঁওর মানুষর ইজ্জত বাঁচাইতাম করি মাতরাম। অউ যে গাঁও, বারা গাঁওর মানষে যে হুনবা, যে কটাই মিয়ার ফুয়া মতই আর কটাইয়ে একটা বেটি লইয়া থাকের, কিন্তু বিয়া শাদি কিচ্ছু অইছে না। ইটা শরম না নি গাঁও? চাচ্চু রে বা, ইখান তো আমি বুঝি। এরলাগি তো রে বাবা তুমারে ধররাম, আমার মন্তাজ চাচ্চুরে ধররাম। তুমার তান দুইজনরে ধরিয়া চাইরাম নিতাম বা, সমাধান করি দিতায় তুমি তাইন মুরব্বি। আস্তা বাংলাদেশ গাড়ি লইয়া চক্কর দিতে দিতে অউ আইলে নি ঢাকা সাভার, লাইনো আইছস না নি? খরাফর ঘরর খরাফ। ওই রে বা চাচ্চু, লাইনো পড়ছি। হুনো, বাবায় যে বেটিগুতা আনছইন, অউ বেটিগুতা একটা লাইনো ফালাও রে বা, ঘর গাইট লাগাও বেটিরে। আমি তো কত কইতাম চাইরাম। জি, জি। তোর বাপে যেহেতু আনিলছে বেটি, হ্যাঁ। তাইলে বেটিরে বিয়া শাদি করউক, বুঝছস নি? ওই, ইলান পরার ফুরি লইয়া খেলা করা ঠিক নায়। সবর মা বইন আল্লায় দিছে। জি, জি, জি। আমি বুঝি রে, আমি বুঝি মতই রে। তোর চাচি মরার পরে আইজ প্রায় 20 বছর অইগেলো, অখন পর্যন্ত বিয়া করছি না। আমি খুব ভালোবাসতাম তারে। আচ্ছা, আচ্ছা, আইও, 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 তুমি কটাই মিয়া বাড়িত তো? ওই, ওই, আইও। মাইজি, তো জলদি বারো। শয়তান বুড়ারে থানাত নিয়া দৌড়াইয়া পুলিশো বান্ধাইতাম। সকাল বারো। আমার কথা বুঝবো। ওই তো আন্দাজি আমার ঘরো বেঙ্গা লাগাই দে রে একজন। ও ভাইজি, ভাইজি বারো। এই? সকাল বারো। ফোনো কে বাবাই কিতা? না, না, আমি কইতাম, আমি কইতাম। তোমার ফালাক, তোমার ফালাক, ফালাক, ফালাক। খবর কিতা? মাইজি গো মাইজি, ঘটনা অইছে কেনে নি? বাবার মতলবে নানি উজান মারি দিছে। বেটারে পুলিশো ধরানি লাগবো। বাবা রে, ও বাবা, আন্তাজি পুলিশরে মেঘর মাঝে আনাইয়া পেকর মাঝে বরাইতা। আগে তো বাবার কথা বুঝাইয়া, তা আন্তাজি কিতা মাতরে ওয়ে? আন্তাজি তুমি আমার ফুয়ার মুখ বন্ধ করাইও না। যেতা অউক, কিতা একটা ঘটনা আছে, তুমি আমারে চাইরা চাপাচাপি করি লুকাইলিতা জিনিসটা। জাম্বুরা মার্কা বেটির মাত কুনো কিওর লুকাইতাম বে? ঘটনাও কিচ্ছু নাই, লুকানিরও কিচ্ছু নাই নু। আন্তাজি তুমি মিছা মাতিও না। তুমি তাইন বাপ আর ফুয়া কিতা লুকাইতা চাইরায়। ও ফুত, তুই মাইরে খুলিয়া ক, কিতা লুকাইতে চার তোর বাপে? ঘটনা অইলো গো মাইজি, ঘটনা যদি আমি বিশ্লেষণ করি কই, বাবা প্লাস বেটি, বেটি প্লাস কটাই, কটাই প্লাস বেটি, বেটি প্লাস বাবা। ও বেটা ফুত, কিতা কস তুই? বেটি, তোর বাপ, কটাই, আমি তো কিচ্ছু বুঝছি না। দূর, দূর। আমারে একটু বুঝাইয়া কস। ও বাতেছা, ও বাতেছা, ইগুর কথা হুনাত যাইস না, বেকার তোর মাথা নষ্ট করতে করি, কারণ অইছে আরুয়া বাচ্চা তো, অখান মনে কয় কইতে তার মা, এই হুন, মন্তাজ প্লাস বাতেছা, বাতেছা প্লাস মন্তাজ, মাঝখানো ফুয়া অখান। অখান কইছে নি? না গো মাইজি। কটাই প্লাস বেটি কইছে, বেটি প্লাস তুমি কইছো, তোমার কথা কইয়া কইছে আবার বেটি। অত বাবা বেটি, বেটি কটাই, বাবা বেটি, বেটি কটাই। আমি মন্তাজ বে কটাই না। মাঝখানো বেটি কিগু? হ্যাঁ? বাবা বেটি, বেটি কটাই। বাবা রে, তুমার আল্লার দুয়াই, তুমার দুনাবো সালাম বুঝছো নি, তুমি আর আগুয়াইও না, বেহেশতো ফালাই দিবায় বাবা রে, রে। বাবার মতলব ছাড়িয়া নানি বাবা, তুমার মতলব আইমু। ইতারে বাবা মন্তাজ আলী আমি বুঝি না, তারে টক্করে ইতা মতলব ততলব চিনি না। তুমি আমারে সুজা সুজি কও যে মতলবটা তুমার কিতা আমার লাগি রাখছো। তারে টক্কা কুন্তা নাই গুলাম বাচ্চা, ওই যে কইছলে নানি কটাইর বাড়ি যে সুন্দরী ফুরি ইগু, ইগু বাবায় নানি আর নানি তুমারে দিলাইমু। আলহামদুলিল্লাহ, আমি খুশি অই গেছি। একটা চুমু দেও, একটা চুমু দেও। দিছি বাবা, ইগু বাবার লয়ে পড়ে নাকি? ও তেশা, বুঝছস নি কুন্তা? ইতা নায় বে, আমরা জমিনো গিয়া মাছ ধরমু, টেট্টারে চাঁদের বিছে দিন আন দিও। ফুটি মাছ আর ওই যে খাগাডে লো আছে নানি বাবার লাখান ওটা। ওই যা করলো, ইটা দেবা করি। এ আফজল, বাপ ফুয়া কিতা কানাকানি করি আবার হুঙ্গা হুঙ্গি দিলায়, বুঝলাম না কুন্তা। খুলিয়া কও কিতা অইছে বালা করি। মাইজি, হ্যাঁ? ঘটনা অইলো গিয়া নানি, হাছা কথা কই। ওই যে কইছলাম নানি, বাবা বেটি, বেটি কটাই। এগু ইলা না। তে? এগু আসল কথা অইলো কি, বেটি আফজল, আফজল কটাই, কটাই বেটি, বেটি আফজল। এ বাদে টেট্টারার পিছে মাছ ধরমু, অখান নানি আমার গলা শেষ, আমি যাই যাবো। এ রে, অনো উবা, চালাকি তি না, কই যাইরায় গিয়া? কিতা ফুয়ারে কানাকানি বুঝাই নিছো, আমারেও ছয়রে আর নয় দিয়া বুঝাইলিরায়। আমিও তো সুজা নায় গো, আমিও বাতেশা, আমি কিছুটা টের পাই, হে। দূর, তুই মতলবর ঘটি ইখান আমার জানা আছে, বুঝা রে, তুই বুঝা। বুঝাইরাম ফুত, ফুত খারাপ। ওদে, আমি বেটি, বেটি কটাই, আমি তুমি আমার ফুয়া নানি? জি অয়। তো তুমি আমারে হাছা কথা কইবায় নানি? অত কইছি নানি। কও, কও। হুনো গো মাইজি, যেটা বুঝছো, বুঝছো, আর যেটা বুঝছো না, কাম নাই আর বুঝার। বুঝলে বুঝ পাতা, না বুঝলে গাছর তেজ পাতা। এখন আমি, তুমি ঘরো যাইবায় গি, আমি আর বাবা আমরা বারে যাইমু, আমরার থুড়া ওই যেন সামাজিক কিছু কাম আছে, অগু করমু, মাছও মারতাম পারি, ইতা তুমি হুনার কাম নাই, তুমি বেটি মানুষ, ঘরো গিয়া কাম করো। মাই গো মাই, আমার ফুয়াও দেখি সাধন নাই, বাপর লগে থাকি থাকি বাপর সব খাইছলত পাইলিছে, এখন আমারে কর ঘরো গিয়া বুলে কাম করতাম। বাতেশা, তুমার টার্গেট নানি ডাইরেক্ট বাস্তবায়ন অইয়া নানি ভুল কররায়, বুঝছো নি? ইতা কুন্তাও সন্দেহ করিও না আমরারে, আমরা ইতা নায়। বাপ ফুয়া আছি, ইনো কুন্তা অইবো নি, কছাইন বেফাইসার লাখান কখান মাতরে যে। হালকা কি আমরার বাপ ফুয়ার মাঝে ইটিস পিটিস আছে, বন্ধ কাজ কাম লইয়া না নি রে ফুত? জি অয়। তে আর ইগু চিল্লাইয়া মাইজি মাইজি কইয়া বাড়িত আইলো কিতার লাগিয়া? তুমি তার মুখো জাতা মারি ধরলায় কিতার লাগিয়া? ও, ইতা গো মাইজি, চোখে, চোখে চিল্লাইছি। চোখর তুলা তো 80 টেকা এর লাগি। তোর বাপে যে তোর মুখো জাতা মারি ধরলো, আউটে কিতা চোখে নি? চোখে, চোখে। ইটা একবারে 100% শিওর চোখে গো বাতেশা। বুঝলাম না কুন্তা। আমারটাই কিন্তু, কিন্তু, কিন্তু লাগে। হাছা করি করে বুঝ। আফজল। জি। এক কাম করো, আমরা যাইগি বন্ধ। ও গো বাবা, আমরা যাইগি। তুমি আর চিন্তা করিও না গো মাইজি। চিন্তা করিও না। ইতা বাপরে মাথাত তুলিয়া নাচলেও কুন্তা অইতো না। কিতা লইমু, পাওর ধুলা লইলাই, বুঝছো নি? আইও। বালা থাকি, আইও বাবা, দুইও ভাই যাইগি। হ্যাঁ? দুইও ভাই যাইগি, আইও। ও আল্লাহ, ইতা আমি কিতা দেখলাম? অত বেল তারা করলো কিতা আইয়া? আর অখন করলো কিতা? আমারটাই তো সন্দেহ সন্দেহ লাগে। বিষয়টা তো কিছু বুঝলাম না। নাই দেখি। মনে হয় গেছে গি, গেছে গি, গেছে গি, গেছে গি, গেছে গি, বাঁচাই লিছে, বাঁচাই লিছে আমারে। বাঁচাই, বাঁচাই রে, বাঁচাই। ভাইয়া, বাঁচাইছে আমারে। খালি মতই মতই করে থাকো কেন? একবার আমার জানু কইয়া ডাকো না, সোনা। এই কি জানু গো? আমার জান আমার ভিতরে, তুই আবার আমার জানু অইবি কিলা? ওরা আমার বুড়ি। হ্যাঁ, আমি তুমার জানু। ওই দেখো না, কত দূরই থাকি রূপ যৌবন লইয়া তুমার ডাকে তুমার বাড়িত আইছি আমি। হায় রে আমার রূপ যৌবন রে, খালভরা কুত্তির লাখান অইয়া আমার উপরে পড়ছস। আর কেউ তোরে গছিছে না নি? আহা, আর অন্যর কথা কিতা কও? আমার জীবনর প্রথম প্রেম, প্রথম পুরুষও তুমি। হে, ও কিতা কইবি? ও বয়সে তোর প্রথম প্রেম নি? তে বাকি জীবন কিতা করলে? বাকি জিন্দেগানি মনো কর তুমার আশায় ছিলাম, জান। চুপ কর, হারামজাদি। কত জোয়ান বেটাইন্তর মাথা খাইয়া অখন আইছে, আমি বুড়া বেটার মাথা খাইতো। ওরা খানুর। না জান, আমি প্রতিজ্ঞা করছিলাম বিয়া না করিয়া চিরকুমারী থাকমু, কিন্তু তে চিরকুমারী থাকলে না কেনে? কিন্তু আবার কিতা? কিন্তু মেসেঞ্জারো তুমার ভালোবাসার মেসেজ পাইয়া নিজরে আর ধরিয়া রাখতাম পারছি না জান। কিওর মেসেঞ্জার বে? আমি মেসেঞ্জার উসেঞ্জার ইতা চিনি না রে গো ধন। আহা, মেসেঞ্জার আমারে পাগল বানাই আনলায়। অখন কেনে অস্বীকার করো সোনা? আল্লাহ মাবুদ, দেখো চাইবা সোনা, এই মানুষটারে আমি কেমনে বুঝাইতাম? আমি ইতা কুন্তা নায় রে গো। আর কষ্ট দিও না, ব্লক লিস্টো থাকি আমারে বার করো, সুন্দর করি ভালোবাসার একটা মেসেজ দেও। ও হুনো চাইবা মাতে, আমি মেসেঞ্জার পাইতাম কই বে, একটা কাম করি রে গো, একটা কিচ বুলি গেলে এনে খাইয়া খাইয়া যাও কি টানি টানি। জি না, বাড়িত থাকি বারইতাম না, ই বাড়ি থাকি বারইতে অইলে আমার লাশ বারইবো। দেখো চাইবা সোনা, কোন কারণে তুমি লাশ অইয়া আমার বাড়ি থাকি বারইতায়? কারণ বাঙালি মেয়েরা একবার যারে মন দেয়, মরার আগ পর্যন্ত তারে ভুলে না। ইতা বাবর গানি না, এরে হুনো, টেকা 10,000 দিমু, ভাড়া দিয়া আগলো যাওগি। 10,000 কিতা কও? 10 কোটির বিনিময়ে আমি আমার ভালোবাসা বিক্রি করব না। ও হুনো চাইবা সোনা, ভালোবাসা, ভালোবাসা, ভালোবাসা। এই বেটি, এই ফুটা দা, অত ভালোবাসা ফাঁস কইয়া রাখস কুনানো, বুঝছস নি? হায় রে জান, কেনে যে আমার লগে বাটপারিটা কররায়? আমি বাটপারি করছি না রে গো ধন, হুনো আমি যেখান কই, আমি ইতা জানি না, বুঝি না, আমার বুঝার কথাও নাই, বুঝছো নি? ইতা কিগিয়ে করছে রে গো, আমার ফটো ফাটো দিয়া, বুঝছো নি? আন্তাজি কইলে চলবো নি ইতা? আমার মুর্শিদ পরশমণি রে, লোহারে বানাইছে কাঞ্চা সোনা। আমার মুর্শিদ পরশমণি রে, লোহারে বানাইছে কাঞ্চা সোনা। ওরে মুর্শিদ যে ধন মানিক রতন জীবন। কিতা গান গাও ইখানো? ইনো কিতা গান গাও? কিতা গাইতাম? আমারে বেহুলার লাখান বান্ধিয়া রাখি দিছো। কাছে আছে অত। এ রে, মাতো মাতো, কও চাই। মুল্লা গরম না গল্লা গরম, হ্যাঁ? গল্লা গরম, গল্লা গরম গো বাতেশা, গল্লা গরম। আচ্ছা, ঠিক আছে, তুমার কথা মানলাম। আচ্ছা বাবা, তুমি দেখি চাইন একটা গল্লা দি একটা ছড়া বলো। কইতাম নি ছড়া? জি অয়, জি অয়। ও বাতেশা, কইতাম নি ছড়া? মারতে না তো? না, মারতাম না। গল্লা রে গল্লা, ফাটাইস না কল্লা, ফেটে গেলে কল্লা, মন্তাজ আলী ইন্না লিল্লাহ। বাবা, চমৎকার, চমৎকার। কাটিলাম। আচ্ছা, লামাইলাম। এখন কও চাইন আমার মাইজিরে লই একটা ছড়া বলো। ক, ক, ক। কইলাও, কাছে দেখিয়া তো। এই বেটা, আমি কবিও নায়, ছড়াকারও নায়, তোর মারে লইয়া যে ছড়া কইতাম। দেখরায় নি, বুড়া বেটার কি হিংসা, গল্লা লইয়া ছড়া কইলিতে পারছে, আর আমারে লইয়া ছড়া কইলে কিতা অইছে? ইনো আবার হিংসা হিংসির কিতা, আমি পারতাম নায় কুনু জাতর ছড়া কইতাম। এ বাতেশা, মারিস না, আচ্ছা কইরাম, কইরাম, কইরাম। এ দিলাম বেটা, কাটিলাম মা, কাটিলাম মা, কাটিলাম মা। তা কও, কও, মনে কইলাও। কইরাম, কইরাম, কইরাম। আতাইর ফুরির বাতেশার মন বালা নায়, মন চা দিয়া ভিজাইয়া খায়, রুজ বাটার বন, রুজ বাটার বন। চুপ করো, আমি কোন দিন চা দিয়া বাটার বন ভিজাইয়া খাইছি? মাইজি গো মাইজি, বেটায় দে মিছা মাতইন। কোন দিন একটা বাটার বন আনছইন? কুনু দিনও নায়। খালি ও মরিচ চাইরটা দে ফিফড়ার ডোল ওতা আনইন। তাও আধা আধি খাইয়া আইন রাস্তাত। অইছে রে বাবা, বুঝছস নি, আমি মুড়ি রাস্তাত খাইয়া আইছি, তুমরার লাগি ফিফড়ার ডুল আনছি, মানলাম এবলা নানি, এবলা আমার বানখান ছুটাইয়া দেও, ইতা বালা ফ্যামিলিত অইতো না, ইতা পাগলর কারখানার ফ্যামিলিত বাপ লইলা বান্ধ। কিতা অইছে? যাইতে গিয়া হবাই দি নানি, বান ছুটাইয়া দিলাইতাম। মাই গো, তো সস্তা নাই গো। হ্যাঁ, পারে না গো মাইজি, বেটার চরিত্র তো জানি লাইছো, বলে কথা। ইয়াল্লা, ঘুমর ঘরো তুমারে উন্দুরর বিষ। আতে দিন না কাটিলাই, চুপ, বন্ধ করো, তুমি চুপ, তুমি চুপ। এই বেটা, চুপ, রাখো গা। এবলা তুমরা চুপ করো, আমি কবি নায়, সাহিত্যিক নায়, আমি কত, কত, কত কেরমেশে ছড়া বানাইয়া কইছি, তার বাদেও কেনে আমারে তুমরা ছাড়িয়া দেও না, সব পারি আমারে ছাড়িয়া দেও, নাইলে কুইন লাগাই দিমু বাড়ির মাঝে। অসম্ভব, অসম্ভব, অসম্ভব। আমি বাঁচিয়া থাকতে তুমি কুনুদিন ছাড়া পাইতায় নায়। তুমি সারা জীবন অনো বান্ধা থাকবায়। এরে কইছ না তো, ইতা ছড়া টড়া হুনাইলে কাম অইতো নায়। তুমার চরিত্র আগে বালা করো, নাইলে অনো সারা জীবন বান্ধা থাকবা কইয়াম। অয় গো মাইজি, ঠিকও কইছো। বুড়া বেটা অকলর চরিত্র অখন আজকাল খুব খারাপ। জোয়ান মানুষ থাকি বুড়াইন্তর চরিত্র খারাপ থাকে। বেটা না বান্দা থাকো, বেশি উল্টা পাল্টা করবা, কাছি দি নাক কাটি লাইমু। আমরা ঘরো যাই। চালাকি করে বান খুলার আমরা ঘরো যাই গিয়া নাস্তা উস্তা করি। দেখরা, এগুর নাম কিতা? গল্লা। অন থাকি শুরু করমু, একবারে বাড়াইতে, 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 বাড়াইতে। হল্লা পর্যন্ত। আয় করায়। আমরা রেস্ট করি, নাস্তা করি। করায়, করায়। আর তাইন অনো বান্দা থাকউক্কা। বান্দা থাকউক্কা। ইতা পাগল টাগল। কাছি দি অলা বাছাইলিমু। আনা বাদি থাকিও। আল্লাহ, মানষে কিতা কইবো রে? ইতা একমাত্র পাগল ছাগলর ঘরো অইলা বাপরে বান্ধিয়া থইন। বালা ফ্যামিলিত ইতা কাণ্ড জীবনে ঘটতো নায়, বুঝছো নি? বিয়ামলর জাত অকল। মন আমার দেহ গড়ি সন্ধান করি বানায়াছে কোন মেস্তরি। বুঝছত নি কিতা কইছি? জি না, তুমি ছাড়া আমি কুন্তা বুঝি না, তুমি ছাড়া আমি মরি যাইমু। মরি গেলে মরি যাগো তোর। ও বেটা, সমাধান অইছে। এ? কি সমাধান বে? আচ্ছা রে বাবা, নাই তুই কছাই। আমি ওই যে ফেসবুক, মেসেঞ্জার, ইতা কিন্তু আমি বুঝি নি কছাই। আমার জানা মতো তো তুমি ইতা বিষয় বুঝো না, এর মাঝে তোমার টাচ মোবাইলও নাই। ও, হুনছো নি গো? অখানতা বিশ্বাস করো, আর আমি এতিমরে মুক্তি দেও। কিন্তু তোমার নামে তো ফেসবুক আইডি, আমি তো সব তথ্য সঠিক পাইলাম। এরে হুনো, ইতা আমারে দিয়া না নি, কুন দুশমনে দুশমনি করছে। তুমি এক কাম করো, মনাইরে আর নাইলে মন্তাজরে বিয়া করিয়া সুখী অই যাও। খরচ সব আমি দিমু কইলাম তো। অসম্ভব, আমি মনাই ভাইরে আর মন্তাজ ভাইরে মন দিছি না, আমি কটাই মিয়ারে মন দিছি। হাছা নি, তে হুনো গো ধন, আমি মরিয়া যাইমু অইলে তোমার মতো বেটিরে আমি বিয়া করতাম না, কইলাম। ঠিক আছে, আমি যাইমু, কিন্তু জানো নি, রাস্তাত গিয়া গাড়ির তলে পড়ি আমি জান দিমু। যা, যা মরগি যা, আমারও কুনু আপত্তি নাই। টা টা, বাই বাই। মরি যা গি যা। আমার আপত্তি আছে আব্বা। কেনে রে? কেনে রে মতই? তোর আবার কিওর আপত্তি? ই মহিলা যুদি মরইন, তে মনো কইরো দুজখর আগুনে জ্বলিয়া পুড়িয়া আমি মরমু। কেনে, কেনে? বেটিরে আমি আনছি তোমার লগে বিয়া দেওয়ার লাগি। হারামজাদা কমবখত খানোর। তে ফেসবুক মেসেঞ্জার তোর মায়ে তে কিতা কয়? তান কথা ঠিক আছে আব্বা, আমি তোমার নামে আইডি খুলিয়া তাইনর লগে চ্যাট করছি। হ্যাঁ? ঠিকই কইয়ার। ছি, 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 তওবা নাউজুবিল্লাহ, তওবা নাউজুবিল্লাহ। ই জাত তো কুলাঙ্গার আমার জীবনে দেখছি না। আচ্ছা, তো, হে? তো পাগল নায়, কিন্তু বাটপার। ওই, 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 এই, এই হারামজাদার পুয়া, ইখান তুই করলে কেনে? আর কিতা করতাম? তোমারে রান্দা খাওয়াইতে খাওয়াইতে আমার জানের অবস্থা শেষ। এর লাগি বিকল্প রাস্তা আমি তুকাইছিলাম। ওবা কটাই ভাই, যাওয়ার তো অই গেছে, এক কাম করো। পারলে অউ বইন গুতারে বিয়া করিলাও। করিয়া ঘরো রাখিলাও, ফুয়াও খুশি অই গেল। আহা, আমার পক্ষে সম্ভব না। ওগো, হুনছো নি? এই বাটপারে কুন ঘটনা ঘটাইছে? তুমি এক কাম করো, তুমি তার উপরে মামলা করো। দরকার লাগে আমি সাক্ষী দিমু। আমি অখন সবটা বুঝরাম। ফেসবুকর প্রেমর কুনু ভ্যালু নাই। আমি না বুঝিয়া আমার জীবনটাও নষ্ট করলাম। ও তো আরে, ইনো জীবন নষ্ট অইলো কিলা? তোমার তো সবটা ঠিক আছে, যাও, যাও, বাড়ি যাও। একজন মহিলা বাড়ির থাকি বার অই গেলে তার আর কিচ্ছু ঠিক থাকে না। ইতা গো মাই বইন আমারে হুনাইয়া লাভ নাই, তুমি তোমার বাড়ি যাও, বাড়ির লগে যাও। ইখানো অইলে চিল্লাইলে কাম অইতো নায়। আচ্ছা, আমি যাইয়ার গিয়া। যাও, তোমার ব্যাগ লইয়া যাও, ব্যাগ লইয়া যাও। ইতা কেন লইয়া যাও? দেখ, ব্যাগর ভিতরে বোম টোম নি? ইতা থাকে, বোম টোম থাকে, বউততা থাকে। আব্বা, হুনো, বেটি কিন্তু মরি যিবো কইলা। ও কটাই ভাই, আমি তোমার হুরু ভাই একটা কথা, কথা খান্তা ফালাই। ও বেটি গুতারে তুমি আটকাও, বেটিরে লইয়া সংসার করো। ইনশাআল্লাহ, ঠগা খাইতায় না তুমি ভাই। ও আব্বা, বেটি কিতারে আটকাও, বেটির জীবনটা তোমার আতো। নাইলে আস্তা জীবন আমি বিপদি। হ্যাঁ? আল্লায় মাফ করতো না। এ রে, ভাই, এই ইউটা, আমার ফুয়ায় মনাইয়ে কইরা, তোমারে রাখলে বুলে ভালা অইবো। আমি সাজাবো তোমারে আমার মনের মতো করে। আমি কাপড় ধোয়ার লাগি পানি ধুইছি, চুলা দি পানি আনলাই। গরম নি পানি, চুলায় তুমি হাত ধোয়া যায় না, চেক করি। তা তুমি বুঝবায় কিলা, এই বুঝা আল্লায় তোমার তো দিছে না, দিও ভাই তো। এই, ওই তো নাই। ওর আমার মাথাত পানি দিতাম, বুলে গরম পানি মাথাত দিতাম, মাথা ঠান্ডা করতাম। গরম পানি দিতাম। মাথাত একটা বেমার আইছে। কোন দিছে? আমার তো হইলে আমার শরীরে একটা বেমার আইছে। আচ্ছা। ওকে, রেডি? অ্যাকশন। বেশি ঠান্ডা, বেশি ঠান্ডা, আর ধোয়া যার না। কিতা? আইসর লাখান। বেশি ঠান্ডা? এ বাবা, আমার বাঁচাও। মিজাজটা অখন গরম অর নি? আমি কাপড় ধইবার লাগি পানি অগুন থইছি, গরম পানি। ইগুন তুমি ইনো আনছো কিতা লাগিয়া? গরম পানি নি? তে কিতা? এর লাগি আর ধোয়া যায় না, সেট করি উঠি। দাও, দাও, আমি কাপড় ভিজাইতাম। ওই, পাগল নি? ইগুন আমি আমার মাথাত দিতাম, একটা সমস্যা আছে, আমার শরীলো একটা বেমার আইছে। শরীলো একটা বেমার আইছে, আমি অগুন মাথাত দিতাম। ওর। এরে হুনো, গরম পানি মাথাত দেইন না, আমি তোমার ঠান্ডা পানি আনিয়া দিমু নে, তুমি মাথাত দিবায় নে। না, অগুন ঠান্ডা। ইগুন ঠান্ডা নায়, তোমার মাথা আরো নষ্ট অই যিবো। যাইবো গিয়া, বুঝছো নি? এমনে তো কোনোটা নাই স্ক্রু, সবটা ঢিলা অই গেছে গিয়া। আর ইগুন যদি দেও না নি, তে যেগুন আছিল সুজা, ওগুন ঢিলা অই যাইবো গিয়া। কোনানো স্ক্রু? টুপির তলে। পাগলর গোষ্ঠীর বিয়া কইরা বড় বিপদ। আমি জানি আর আমার আল্লাহ জানে। Ready, action. কোনানো স্ক্রু? একটা স্ক্রু তো পাইলাম না। যা গো পাগল নি গো, পাগলর গোষ্ঠীর বিয়া কইরা না, আমি বড় একটা বিপদর মাঝে আছি। তোরে লইয়া কিলা যে আমি সংসার কররাম না নি, একমাত্র আমি কইতাম পাররাম। না, আমার কোন বিপদর মাঝে ফেলাই। গুরুত্ব লাগালে কাম করো। আচ্ছা, কিতা সমস্যা অইছে তোমার? যে মাথাত গরম পানি ঢালা লাগে। অ্যাকশন। আল্লায় আমারে বড় জ্বালার মাঝে ফালাইছইন, বুঝছো নি? বড় বিপদর মাঝে ফালাইছইন। পাগলর গোষ্ঠীত বিয়া বইয়া আমিও নিজে পাগল অই গেছি গি অখন। আচ্ছা, আমারে একটা কথা কও চাইন, তোমার মাথাত কিতা সমস্যা যে তুমি গরম পানি ঢালরায় মাথার মাঝে? জানি। অ্যাকশন। শরীর হয়ে গেলে বিরাট। আমি রাইতে ঘুমাইলে চোখে ঘুমটা দেখি না। রাইতে ঘুমাইলে তো ঘুমাই গেলা, চোখ বন্ধ হয়ে গেল, তো দেখতাই গেলা। আর খাইলে ক্ষুধা লাগে না। Ready, action. সমস্যা বে, কতটা তো সমস্যা রে, কতটার নাম আমি কইমু, বুঝছো তো? পয়লা সমস্যা অইলো গি রাইত যেনে ঘুমাই না নি। ঘুমানি বাদে চউখে দেখি না। ইয়া আল্লাহ মালিক, তুমি যদি ঘুমাই যাও তো চউখে দেখবায় কিলাখান? ঘুমাই গেলে কেউ কিতা চউখে দেখে নি? ও বাদ, আমারটাই দেও, গরম পানি আমারটাই দেও। পাগল, পাগল, কোন একটা বক্সিং দিমু না নে, উড়াইয়া ফালাই, উড়াইয়া ফালাই। ইগু মাথা ধোয়া লাগবো, দিলে চউখে দেখমু রাইত ঘুমানি বাদে। ইয়া আল্লাহ, তোমার যে ও দিনো চউখে দেখরায় না নি, দিনো আর দেখতায় নায়। কে কইছে? যখন পানি দেও, একদম গরম পানি, মাথা নষ্ট অই যিবো গি। তোর সাল্লাই আমি চলমু নি। চুল সব পড়ি যিবো। জি না, তোর সাল্লাই আমি চলতাম না। আমি আমার বুদ্ধি দিয়া চলমু, বুঝছো তো? আমি আমার বুদ্ধি দিয়া চলি, আমি কেউর বুদ্ধি দিয়া চলি না। আমি তোমারে বালা বুদ্ধি দিলাম। আমি তোমারে বালা বুদ্ধি দিলাম। অ্যাকশন। আমি তোমারে বালা বুদ্ধি দিলাম, আমার বুদ্ধি খান কামো লাগাও। তোর বুদ্ধি কিতা কামো লাগে? কি জানো? বুঝছেন? আমি আরেকটা জিনিস চিন্তা করি পাই না। ভাত খাওয়ার সময়, ভাত খাওয়ার সময়, ভাত মুখে নিয়ে যায়, ঠিক আছে? আপনার হাত যায় মুখে লাগে। বুঝছেন তো? অ্যাকশন। তোর বুদ্ধি কিতা লইতাম? তুই অইলে পাগল, পাগলের বুদ্ধি কিতা লইতাম? আমি একটা জিনিস চিন্তা করি পাই না। ভাত খাওয়ার সময় ভাতর লগে আত মুখো লইতে যায়। ও কথা তুই কইতে পারবে না, কিতা ঘটনা? আত মুখো না গেলে ভাত নুন যাইব কেমনে? বিচার দেওয়া আগে। অ্যাকশন। তোমার আগে বাদ যাইব। বাপের লগে যাইব। উল্টা পাল্টা মাত না। ও মেরে তো সেই মেরে। দেখি বল, পানি দেয় না, বুঝা। না, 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 পায়। না, তাহলে উল্টাটা হুক্কা। তে দাও, গরম পানি ওখানে আমি দিয়া দেই মাথার মাঝে। না, তোর কথা হইল না, তে নেই পানি। দিয়া দিবি। না, এগু ফালা নিও। ওকে। জয়, রোল, অ্যাকশন। ও হুনছেন না? আর যদি মুখো না যায়, তে ভাত ইগুন পেটো যাইব কিলা? পেটর ভিতরে ভাত তোর বাপে দিব। হ্যাঁ? তোর বাপে আইনা দিব আমার পেটর ভিতরে ভাত। আমার বাপে তোমার পেটর ভিতরে ভাত দিবার লাগি, অত সরকারি বইতাছে না, অবায় দোকানে আমি কোন What? অবায় দো। What is that? মাথা পাই, মাথা। ওই যাও, মাথা, মাথা, এক কয়েস ভাই, you ready? তোমার ব্যাগ কই? ও, কোন, আরে, আরে, আরে। না, পাগল লইয়া চিন্তা দেখো ভাই, একটা বাড়ি দিমু না, দিয়া না, দিয়া কানাই সুজাই দিমু, কানাই সুজাই দিমু। ওয়াচিং বল। কিতা বেটা? তুই তো গেলে তোর ওর বাড়ি। আইছত তুই? বালা করছো, বুদ্ধিমান। এনো গেলে দাম নাই, এখানে যাকে দাম। দাম দিছে না নি? না, তোর মাছ ফালাইছে নি? ওই, হলো মানে কই বলে মাছ? কই মাছ? কই মাছ ফালাইছে? হাতার চিনো না রে বা, ডুবে মরবে হরো। পাগলামি সকলতা করিও না। আইলে কেনে, আইলে কেনে? দেখো।